빗소리를 내립니다. 한민도 우산은 말라가는 가슴 접고 얼마나 비를 기다렸을까. 비는 또 오는 게 아니라 비를 기다리는 누군가를 위해 내린다는 생각을 위하여 혼자 마신 술에 넘쳐 거리로 토해지면 우산 속으로도 빗소리는 내린다. 정작 술 취하고 싶은 건 내가 아닌 나의 나날인데 비가 와서 명해진 원고지칸 같은 오도블로기를 타인의 떠밀린 탓보단 스스로의 잘못된 보행으로 비틀비틀 내 잘못 써온 날들이 우산처럼 비가 오면 나는 얼마나 더 가슴을 말려야 우산이 될 수 있나. 어쩌면 틀렸는지도 모르는 질문에 소낙비에 가슴을 적신다. 우산처럼 가슴 한번 확 펼쳐보지 못한 날들이 우산처럼 가슴을 확 펼쳐보는 사랑을 꿈꾸며 비 내리는 날 낮술이 취해 젖어오는 생각의 발목으로 비가 실어 우산을 쓴 것이 아닌 사람들의 사이를 걷고 또 걸으면 우산 속으로도